হুনো বুয়াজি, তুমি আমারে কাপড় না দিয়া যুদি টেকা দেও, আমার বড় উপকার অইবো। বুয়াজি, তুমি যে আমারে জুতা দিরায়, ই জুতা পিন্দি আমি আইতাম না যাইতাম? মাই, ই কে রে বো? কই থাকি আয়? কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর? খবর সবর আছে নি বালা? ও মাই, ডেইলি আইয়া আমি তুমারে জিকাই খবর উবর আছে নি বালা, আইজ দেখি তুমি জিকাও, বিষয় কিতা? অত খুশখুশ দেখি লাগে তুমারে। মার মাতিস না, আমার বুয়াজি আইরা ইদর কাপড় লইয়া, কত মানা করলাম, ইতা লাগতো নায়, লাগতো নায়, হারাম মানইন না। ও, অখন বুঝছি রে বো, তুমি খুশ থাকার কারণ। ও, বুয়াজি আইরা ইদর কাপড় লইয়া, এর লাগি তো অত বগবগত খুশি। খুশি যেলা রবো, টেনশনও না। ভিতরে ভিতরে টেনশনে শেষ অইয়া। ই কিতা কও বা? ই বুয়াজি আইরা ইদর কাপড় লইয়া, ইনো আবার টেনশনর কিতা? ও মাই, টেনশন নাই নি, বেটি আইরা ইস্তারর আগে। বেটিরে ইস্তার করাইতা কিতা দিয়া, এদিন আমারে নিয়া কত বালা ইস্তার করাইছো। আমার ঘরো কিতা অত উন্ডি আছে নি, আমি তানরে ইস্তার করাইতাম? একটা মিনিট উবা। কিতা বা? হ্যালো বুয়াজি, আসসালামু আলাইকুম। কিতা গো বুয়াজি, হুনলাম তুমি আমরার বাড়ি আইজ আইরায়। ইস গো বুয়াজি, ইতা কিতা কও? ও হুদাউ টেকাগুনতা কিতার লাগি খসিরা কও চাইন। আচ্ছা, হুনো, ইদর কাপড় লইলিছো নি? না, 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 তে ঘুরি যাও, ঘুরি যাও, বাজারো আর যাওয়ার দরকার নাই। ইস রে গো বুয়াজি, এদিন আমারে মজা দিছলাম শার্ট এগু, আমি অত কাপড় দি কিতা করতাম? ইস রে, কাপড় আমার লাগতো নায় রে গো, তুমি টেকাগুনতা লইয়াও। হুনো বুয়াজি, তুমি আমারে কাপড় না দিয়া যুদি টেকা দেও, আমার বড় উপকার অইবো। চাইরো বায় খেত লাগি গেছে, আমি খেত করতে পারিয়ার না টেকার লাগি। তুমার অউ টেকাগুনতা পাইলে মুই খেত করতাম পারমু। ওই, ওই, তুমি কাপড় আনিও না, টেকাগুনতা লইয়াও। আর হুনো, যে বাটে মেঘলা করছে, আর কিমান ইস্তারর আগে আইতে পারতায় নায়। আইলে আর ইস্তার বাদ, ইস্তার বাদেও আইও। আর পারলে ইস্তার বাদে আইলে মোর লাগি থুড়া পিঠা করি আনি যাইও। আর মাতিও না, ই কয়টা দিন থাকি জান যারগি, মেরা পিঠার লাগি আর হান্দেশর লাগি। আর পারলে কয়টা নিরর পিঠা বানাইও। তে বুয়াজি, তুমি ইস্তার বাদে আইবায় নানি, তে আমি আর ইস্তার উস্তার বানাইতাম নায়। আর বেশি যুদি কষ্ট অয়, তে আর ইতা পিঠা সিঠা আনা বাদ দিও। না রে গো বুয়াজি, তুমি উদাও আমার লাগি কষ্ট করাত যাইও না। হায় রে বা, তুমি কইয়া আবার তুমি দেখরায় নি। এ বুয়াজি, আরেকখান কথা তুমারে জিকাইতাম পাউরিছি। তুমি আমার লাগি জুতা একজোড়া কিনছো রে? ওই, ওই, ফটো দেখলাম। বুয়াজি, তুমি যে আমারে জুতা দিরায়, ই জুতা পিন্দি আমি আইতাম না যাইতাম? হায় রে গো বুয়াজি, তুমারে আমি অউ বুঝাইতাম পারলাম না। ই জুতা পিন্দি আমি আগেদি আটিতাম না পরেদি আটিতাম? হায় রে গো বুয়াজি, ইখানর আগ করেদি আর ইখানর কর আগেদি। ওই, ওই, তুমি বালা ঠিকে অউ জুতা অখান দেখো। কোম্পানির গরজ করছে ই জুতা বানাইতে। আচ্ছা তে রাখি। ইয়া মাবুদ, তুমি ফোনো লাগলে মনো কয় আর শেষ অয় না তুমার ফোন। আর অউ যে বেটিয়ে তুমার বাড়ি আইয়া বুয়াইজি ইস্তার করতা রে বো, তুমি কিলা না করি দিলায় মুখর উপরে তানরে? আরে বা, আমারও তো বুয়াজি, আমি কিতা করবায়, পারিয়ার না। হায় রে বা, পাররায় না, অউ তুরা আছে সাতা বানাইয়া ইস্তার করাইলতা, এক মাত মাতিলে পাররায় না। এর মাঝে তুমারে ইদর কাপড় দিরা, নায় নি? তুমি ইদর কাপড় না আনিয়া টেকা আনিয়া লাগাই দিরায় খেতো, তা কছাই ঠিক করলায় নি? হুনো, আমার ঘরো কাপড়ে যে ঘর না, টেকার দরকার, আমি খেত করতাম। হায় রে, ইখান তো বুঝছি। আর জুতা কিতা অইছে কইলায়? হায় রে বা, আমার লাগি জুতা এখান কিনছইন, ইখানর ফিতা দিলাইছে উল্টা। ও, এর লাগি জিকাইলায় নি, আগেদি আটিতাম না করেদি আটিতাম, অউ অতা। ওই, আমি জুতা ইখান দেখিয়া নিজেও অবাক অই গেছি। না রে, যে মেঘলা করছে দেখরে নি, তের বালা থাক দেবো। যাইরায় গি নি? ও পড়বায় দেখিও, খিয়ালে যাও। এরে, আচ্ছা, তে আর যাও রে বো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও।